咁嘅癲馬啦，唔知邊時執支咁嘅爛棍翻嚟扮曬嘢。係啦，佢嗰支咁嘅爛棍咧就陰陰沉沉喎，但係先知金剛棒咧就金光閃閃，淨係撐都撐死佢啊！全對，即係發瘟嘢智力咯，金鬧嚟噴人嘅啫，金鬧都搏爛咗啦，使乜驚啊？全對。師兄打遍妖精無敵手，嗰只咁嘅癲馬騮死硬，死硬驚我。大師兄啊，你成晚唔出聲，係咪諗緊咧？喂，師兄，眼光光飲咗豬肉湯，你咪俾佢嚇驚咗你啊嘛！喂，細佬，唔掂唔出聲啊！大佬仲喺度講，佢頂咗兩嘢㗎。你哋出去先啦。喂，點解細佬？唔係師兄啊，你真係頂唔順嘅，即係大佬頂住啊！出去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 啊！聽唔聽到？出去啊！出去啊！出去啊！我出曬去。出去！悟空，师父，为师睇得出你唔系唔够佢打，而系心有不安。通臂如虹，与我分属同类，佢行善积德，建立神侯将军庭中万人景仰，成为半仙半佛之身。但而家竟然为咗妒忌两个字搞成咁，实在太可惜。你嘅慈悲之心真系大有进步噃。其实我同佢有咩分别呢？大家都是侯姓万人，不知天高地厚。想当年，我俾佢有过之而无不及。悟空谂翻起自己从前种种，实在有太多同通臂猿猴相似嘅地方啦。从不招善变不清，故紧箍咒心情明。猴子一算，扬起袈裟，随我世经。凡间仙界未见证，愿放心说巧虔诚。合掌一笑，无需爱恨，只爱世经。戒恨戒憎不戒心情，心也未能静。但戒欲戒痴，可会超凡和入圣？由生关死劫。轻轻送，千般色受偏看重，定不染尘，凡心动。今天果靠当天种，手中经要心里种，对天对地，愿我梦。若然佛祖唔系将我收服。再押喺五指沙头五百年，净尸几个，再加上师父你对我日夜督促，我谂我雷性比佢还要强百倍。仲有观音大士嘅金刚箍，若然唔系个金刚箍，怕且第一日你竟已飞走咗，不知所踪。好在得个金刚箍。师父，讲啲嘢俾你听。当你第一日念紧箍咒嘅时候，我真系想一棍扮死你。你呢只劣猴真系恶毒。为师又讲啲嘢俾你听啦，其实为师都唔想收你为徒，因为你实在太过难教。我终于明白观音菩萨对我苦心，原来金刚箍就用嚟钳制我劣性，等我唔好四处作恶。系啦，仲有三个时辰，你就要同通臂猿猴决一死战，到底你有几多把握啊？无论边一方赢都好。总有一方要打回原形，我真系唔想。弊啦，悟空竟然同情自己嘅敌人噃，呢样嘢喺临阵对敌嗰阵就最罩忌噶啦。其实悟空喺天光之前曾经谂过退缩嘅，但系一向反对悟空好勇斗狠嘅唐三藏反而鼓励佢出战噃，究竟点解呢？哇，好有势啊！孙悟空，今日我就要同你分出胜负。通臂猿猴。回头是岸，呢个你最后机会。咩话？咩话？咩话？你惊啊？上缩沙，问过我啲擎天柱先啦。自己落嚟衰。你啊！哇！睇你支金刚棒厉害定系我支擎天柱厉害？金刚棒，睇你表演啦！去。咁好玩，不如我哋又玩下咧。
好啊。哇！哇！哇哇哇哇哇哇哇！金刚箍乃观音所送，而家金刚箍都打烂埋，胜负已分啦。呢只先系真嘅金刚箍，尼姑娘嗰只打啦。好痛啊！我都试得多啦，哎，咁都忍唔到，点取真经啊？系咪啊？系。师傅，再俾俾我，大声啲啊！师傅，念狠啲啊！你都有今日啦，家長知道邊個輸邊個贏嘅。通臂猿猴，你為乜？要威啊！要威咪搞到而家咁咯。孫悟空，你好卑鄙啊！我卑鄙都係為你好咋。細佬啊，呢個咁嘅法乜嘢啊？點你都唔明噶啦，帶佢翻嚟立佛嗰度啊，懲戒下佢啦。就係你一點妒忌之心鑄成大錯，幾咁可惜。因果循環。不差一丝一毫，报应不爽。你就系妒忌孙悟空受万民崇拜，偷咗我个金篮，布下小雷音子嘅陷阱，阻挠唐僧师徒上路。你仲不知悔改，闯入地府，强烧生死簿，仲偷埋渤海龙王嗰支擎天柱，搞到江河泛滥，万民受灾。你嘅罪孽知唔知几重啊？师父，我唔服。如果我真系有错嘅。当年孙悟空犯嘅罪孽咪同我一样咁重，点解佢仲可以逍遥法外去取西经立功，受世人景仰？我究竟有咩比唔上佢？你仲冥顽不灵，不知悔改，真令本座失望。冇错，你犯嘅罪孽同孙悟空系不相伯仲，所以你亦都要受同等嘅处罚。孙悟空受困于五指山五百年，饿食铁蛋，喝饮铜汁。相吹雪打五百年，所以我要收你入个葫芦之内，忏悔思过。呢个系阴阳两极葫芦，一边系千年嘅寒冰，一边系万年嘅天火。你置身其中，会生不而死，受尽煎熬。而家我要你每日受尽痛苦，静思己过。师父啊！即系咁，师弟佢系知错噶啦，你放过佢。仲讲呢件事你都有错，我要你看守浮屠三十年，不得离开佛殿。师父，通臂猿猴，我而家要收你入葫芦。胜者为王，败者为寇。师父，你唔使喐手，我自己入去。孙悟空。你唔好俾我有機會翻出嚟，有機會我一定會翻嚟再揾你。師弟，
我而家就将你放入无量大海，希望呢500年嘅大海浮沉能够洗清你嘅罪孽，每日冰火煎熬嘅痛苦能够令你反省，静思己过。 大师，我做紧乜嘢啊？做功课。悟空佢喺度为通臂猿猴诵念紧心经。师傅啊，开讲都有话啦嘛，自作孽一日不可活。冇错啦，惊我话咧未够皮啊。翻出去。哦，好，正啊，唔债，我想饮保你啊，冇问题。通臂猿猴今时今日嘅下场，竟然同悟空500年前。 并压喺五指山嘅遭遇出奇咁相似噃，你好自为之。所谓物相其类，悟空而家嘅心情。 其他人又点会明白呢？悟空只有默默诵念心经，希望通臂猿猴能够改过自身啦。道一切苦厄，舍利子，色不异空，空不异色，色即是空，空即是色，受想行识，亦浮如是。舍利子是诸法空相，不生不灭，不求不净。通臂猿猴喺个冰火葫芦里边受尽折磨。 但系痛苦并冇令佢悔改，反而令佢对悟空嘅恨意越嚟越深添。